제목, 눈 내리는 겨울의 발자취. 눈이 내리는 겨울의 어느 날, 소피는 작업실 창가에 앉아 밖을 바라보았습니다. 하얀 눈송이들이 조용히 내려와 세상을 순백으로 물들였습니다. 그녀는 이 겨울 풍경을 캔버스에 담기 시작했습니다. 그림 속에서는 눈 덮인 숲과 얼어붙은 호수가 그녀의 자아상실을 반영하듯 쓸쓸히 펼쳐져 있었습니다. 진일점 소피의 작업실 낮이다. 창가에 앉은 소피. 그녀의 눈은 밖을 바라보고 있으며 하얀 눈송이들이 조용히 내려와 세상을 순백으로 물들이고 있다. 그녀의 앞에는 캔버스가 있고 그 위에는 눈 덮인 숲과 얼어붙은 호수가 그려져 있다. 나는 누구지? 왜 이 그림을 그리고 있는 걸까? 그녀는 붓을 잡고 캔버스에 자신의 감정을 담아내기 시작한다. 그녀의 존재가 희미한 그림자처럼 느껴지는 순간이다. 그림을 그리며 소피는 자신이 누구인지, 왜 그림을 그리는지에 대한 생각에 잠겼습니다. 그녀는 자신의 존재가 그저 희미한 그림자처럼 느껴졌고, 그림은 그녀의 유일한 위안이었습니다. 보리에 그녀의 충실한 강아지 친구가 그녀의 곁에 다가와 앉으면서 상황은 달라졌습니다. 보리는 소피가 느끼는 외로움을 알아차리고 그녀에게 따뜻함을 전해주었습니다. 둘은 함께 눈을 맞으며 산책을 나섰고 보리는 눈밭 위를 신나게 뛰어다니며 소피를 웃게 만들었습니다. 그 순간 소피는 일상의 작은 즐거움을 다시금 발견했습니다. 보리가 조용히 다가와 소피의 곁에 앉는다. 소피는 보리를 바라보며 미소를 짓는다. 진이점 소피의 작업실 저녁이다. 보리가 조용히 다가와 소피의 곁에 앉는다. 소피는 보리를 바라보며 미소를 짓는다. 소피 보리를 쓰다듬으며 너는 항상 내 곁에 있어줘서 고마워, 보리. 둘은 함께 눈을 맞으며 산책을 나선다. 보리는 눈밭 위를 신나게 뛰어다니며 소피를 웃게 만든다. 해가 지고 눈 덮인 산책로를 따라 돌아온 소피는 새로운 각오를 다졌습니다. 그녀는 자신의 삶을 다시금 사랑하기로 결심했고 캔버스에 새로운 그림을 그리기 시작했습니다. 진삼점 눈 덮인 산책로 해질녘이다. 소피 확신에 찬 목소리로. 이제 나는 내 삶을 다시 사랑하기로 결심했어. 보리야, 우리의 추억을 영원히 간직하자. 소피는 그림을 통해 자신의 내면을 치유하고 보리와의 따뜻한 추억들을 영원히 간직하기로 한다. 소피는 새로운 각오를 다지며 집으로 돌아온다. 그녀는 캔버스에 새로운 그림을 그리기 시작한다. 이번에는 희망과 기쁨이 가득한 색채로 가득 찼습니다. 소피는 그림을 통해 자신의 내면을 치유하고 보리와의 따뜻한 추억들을 영원히 간직하기로 했습니다.